عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: آيات المنافق ثلاث. অদে মুনাফেকের, আল্লার রসুলে এরশাদ গরেদ্দে কি, মুনাফেকের আলামত। অদে মুনাফেক চিনিবার উফায় অইলদে কি তিন্নান। হউয়ান? তিন্নান। মুনাফেক চিনিবা দে কি, দুনিয়ার মইধ্যে যারা মুনাফিকি গরিবো, তারার চিনিবার উফায় আল্লার রসুলে কি গরি দের, জানাই দের। হদ্দে মুনাফেকের আলামত অইলদে তিনটি, অর্থাৎ মুনাফেক চিনিবার তিনটি উফায় আল্লার রসুলে আজ থেকে 1500 বছর আগে আল্লার রসুলে কি গরি দিয়ে, চিনাই দি গিয়ে, প্রকাশ গরি দিয়ে। অদে 1 নম্বর অইলদে কি, إذا حدث كذب। অদে মুনাফেকের আলামতর মইধ্যে তিনটি আলামতর মইধ্যে একটি আলামতর প্রথম আলামত অইলদে কি অইত ফারে নি? إذا حدث كذب। অদে মুনাফেকেরা হতায় হতায় মিছা হতা হয়, মিথ্যা হতা হয়। মুনাফেকেরা কি? হতায় হতায় মিছা হতা, হতায় হতায় মিথ্যা হতা। ইতার হতার মইধ্যে হনোদিন আঁছা হতা নাই। প্রতিটি হতার মইধ্যে কি? মিছা হতা। আঁরার দেশর মইধ্যে, আঁরার সমাজর মইধ্যে আছে নাকি নাই? হতায় হতায় মিছা হতা হদে। মানে প্রত্যেকটা হতার মইধ্যে এতে মিছা হতা হইবো। 1 নম্বর মুনাফেকের আলামতর মইধ্যে ইতে মুনাফেক চিনিবার উফায় অইলদে কি? হতায় হতায় মিছা হতা হয়। আল্লার রসুলে হইয়ে। 2 নম্বর অইলদে কি, وإذا وعد أخلف। অদে 2 নম্বর আলামত অইলদে কি, وإذا وعد أخلف। হদে যেত্তে মুনাফেক ইবা কি গরিবো? ওয়াদা গরিবো, হনো এক্কান হাজর লাই ওয়াদা গরিবো, ইয়ানরে তে ভঙ্গ গরি ফেলাইবো। হদে মুনাফেকে 1 নম্বর আলামত তো হইলাম, প্রত্যেকটা হতায় হতায় মিছা হতা হইবো দে, ইবার নাম অইলদে কি মুনাফেক। মুসলমানর মইধ্যে মুনাফেক আছে, কাফেরত মুনাফেক নাই, ইহুদির মইধ্যে মুনাফেক নাই। মুসলমান যারা নামধারী আছে, যারা মুসলমানর মইধ্যে এই মুনাফেক তৈয়ারি অইবো দে মুসলমানর মইধ্যে। আব্দুল্লাহ ইবনে উবাই মুসলমান আছিল, ইবনে সলুল মুসলমান আছিল। অদে, وإذا وعد أخلف। 2 নম্বর মুনাফেকের আলামতর মইধ্যে 2 নম্বর অইলদে কি, যদি মুনাফেক ইবা কি গরিবো হইত ফারে নি, মুনাফেক চিনিবার উফায় অইলদে কি, অদে ওয়াদা গরিলে ওয়াদারে ভঙ্গ গরি ফেলায়, ওয়াদারে ন রাখে। হনো এক্কান ওয়াদা গইজ্জে, অনর লাই মুসলমানর ওয়াদা গইজ্জে, হনো এক্কান হাজর লাই বিভিন্ন প্রকারর ওয়াদা আছে। ওয়াদা ইয়ানরে ভঙ্গ গরি ফেলায়, ইয়ানরে ন রাখে, ইয়ানরে বাটফারি গরি ফেলায়, চিটিংগা গরি ফেলায়। অদে 2 নম্বর আলামত, মুনাফেক চিনিবার 2 নম্বর আলামত অইলদে কি, কি গরি ফেলাইবো? হনো এক্কান ওয়াদা গরিলে ওয়াদা ভঙ্গ গরি ফেলাইবো। 3 নম্বর আলামত অইলদে কি অইত ফারে নি? وإذا اؤتمن خان। وإذا اؤتمن خان। অদে যখন তার কাছে কোনো আমানত রাখলে ওই আমানত ইয়ান কি খেয়ানত করে ফেলে। হনো এক্কান আমানত রাইক্কন, স্বর্ণ রাইক্কন, টিয়া রাইক্কন, হতার আমানত আছে। অনরে এক্কান আবদার গরিয়েরে, আফন মনে গরিয়েরে এক্কান হতা বুঝাইয়ে। হনো কিয়ার বিয়াফারে, হনো মুসলমানর বিয়াফারে, হনো উর বন্ধুর বিয়াফারে, অনরে এক্কান হতা আমানত বুঝাইয়ে। ইয়ান এক্কান আমানত। হতা ইয়ান এক্কান আমানত। টিয়া ফইসা রাখান ইয়ানও আমানত। বিভিন্ন প্রকারর আমানত আছে। এই আমানত ইয়ানরে অনর হাছে ভালা মনে গরি আমানত রাইক্কে, ইয়ানরে অনে খেয়ানত গরি ফেলে, ইয়ানরে অনে আমানত ন রাখন। ইয়ানরে হদে কি আমানতরে খেয়ানত গরন। অনরা বিভিন্ন বন্ধুয়ে অনরে এক্কান হতা বুঝাইয়্যে, হনো উগ্গা মানুষে অনরে এক্কান হতা বুঝাইয়্যে ফলানার বেফারে। এই জিনিসসান, এই হতাগান অনে ন হইতে মানা গইজ্জে, তারফরেও অনে যাইয়েরে চুর গরিয়েরে ইবারে হই দিয়ন। ইয়ানরে হদ্দে খেয়ানত গইল্লাম দে ইয়ান। অদে এই তিন্নান যেত্তে অনে হনো মুসলমানর মধ্যে ফা যাইবো, তইলে অবশ্যই ইতে প্রকাশ্য মুনাফেক। এই মুনাফেক ইতারা দুমুখে হতা হইবো দে। ইঁদুরত্তু যেন মেসাল স্বরূপ, উদাহরণ স্বরূপ, ইঁদুরত্তু গাত হবা থাকে? দুয়া থাকে। ইঁদুর গাত উগ্গা গরিবো দে, এনে প্রকাশ্য গলিবো, আর উগ্গা চুরগা গাত থাকে। ডাইরেক্ট কি হয়? ইয়ো মুনাফেকত্তুন দুইমুখী আচরণ গরিবো দে মুনাফেকে। ইতারাত্তুন মুখ দুইয়ান। ইয়ত এক হতা, ফিছেদ্দি আরেক হতা। ইয়ার মাঝে অনরে প্রকাশ্যভাবে বন্ধুত্ব মনে গইজ্জে, এন কি মুখে মধু অন্তরে বিষ। ইয়ারে হদ্দে মুখে মধু অন্তরে বিষ। মুখর সামনদি অনরে এন ভাবে হতা হইয়ে দে যা হলিজা ছিঁড়ি হাবা ফেলাইয়ে। ফরদ্দি যাইয়েরে অনর ফিছেদ্দি যাইয়েরে অনর কুতাই বন্যাই গরি দিয়ে। ইবারে হদ্দে কি? মুনাফিক। ইতা ইবা হদ্দে কি? দুমুখী আচরণ। দুমুখী সাপ যেন দেহা যায় আঁরার দেশত, এই দুমুখী সাপর মতো। মুনাফেকে আল্লাহ রসুলর যুগ অইতে ধরি এই ফইজ্জন্ত ইসলামর হুকুম, ইসলামরে ধ্বংস গরি দে একমাত্র মুনাফেক। মুসলমান নামধারী মুনাফেকে কি গরেদ্দে? ইসলামরে কি গরি দেদ্দে? সমাজরে, বন্ধুত্ব, আত্মীয় স্বজন, বিভিন্ন প্রকারের সেক্টরর মধ্যে মুনাফেকে কি গরি দে? আত্মীয়তা ছিন্ন গরি দে, ইসলামরে ছিন্ন গরি দে, এবং বিভিন্ন মানুষ সমাজর মধ্যে বিশৃঙ্খলা গরি দে একমাত্র মুনাফেক। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরের, وإن صام وصلى ورام أنه مسلم। অথচ মুনাফেকে কি গইত্তারনে? অদে ইতারা وإن صام وصلى, মুনাফেক।